오늘은 주사위 2개를 이용해서 말판놀이를 해볼 거예요. 선생님, 그런데 주사위 하나는 분수가 적혀 있어요. 네, 하나는 평범한 주사위고 다른 하나는 분수가 적혀 있는 주사위예요. 주사위 2개를 던져서 나온 분수와 숫자끼리 곱해서 나온 값만큼 칸을 이동하면 되는 놀이랍니다. 그럼 분수를 곱하는 방법을 알아야겠네요. 맞아요. 말판놀이를 하면서 분수와 자연수를 곱하는 방법을 같이 알아볼까요? 제가 먼저 던져볼게요. 하나는 4분의 1이 나왔고 하나는 2가 나왔어요. 분수들이 있는 주사위에서 4분의 1이 나왔군요. 이렇게 분자가 분모보다 작은 분수를 진분수라고 하고 진분수 중에 분자가 1인 분수를 단위분수라고 한답니다. 이제 단위분수 4분의 1과 자연수 2를 곱해볼까요? 4분의 1의 분자인 1과 2를 곱한 식은 4분의 1을 2번 더해준 식과 같은 식이 되겠네요. 4분의 1을 2번 더해주면 값은 4분의 2가 나오게 되겠죠? 이제 4분의 1을 2로 약분을 해주게 되면 정답은 2분의 1이 된답니다. 그럼 2분의 1칸을 이동하면 되겠네요. 맞아요. 계산한 값이 맞는지 말판놀이를 통해 알아볼까요? 먼저 4분의 1씩 2칸을 이동해보고 4분의 1 곱하기 2를 계산한 값인 2분의 1을 이동해볼게요. 각각 이동한 칸을 비교하면 어떤가요? 네, 4분의 2만큼 칸을 이동한 것과 2분의 1만큼 칸을 이동한 것이 같은 걸 확인할 수 있죠? 이번엔 분수 주사위에서 진분수가 나왔을 경우에는 어떤지 같이 살펴볼게요. 주사위에서 분수 4분의 3과 자연수 2가 나왔다고 가정하고 계산해보면 되겠네요. 4분의 3의 분자인 3과 2를 곱한 식은 4분의 3을 2번 더한 것과 같은 식이 되겠죠? 4분의 3을 2번 더하면 4분의 6이 나오게 되고 2로 약분을 해주게 되면 2분의 3이 나오게 되겠네요. 마지막으로 식의 결과가 가분수로 나왔다면 대분수로 고쳐줘야 한답니다. 값은 1과 2분의 1이 되겠네요. 그럼 1과 2분의 1 칸을 이동하면 되겠네요. 맞아요. 계산한 값이 맞는지 말판놀이를 통해 알아볼까요? 먼저 4분의 3씩 2칸을 이동해보고 4분의 3 곱하기 2를 계산한 값인 1과 2분의 1을 이동해볼게요. 각각 이동한 칸을 비교하면 어떤가요? 네, 4분의 3만큼 2번 칸을 이동한 것과 1과 2분의 1만큼 칸을 이동한 것이 같은 걸 확인할 수 있어요. 그럼 이제 배다가 주사위를 던져볼까요? 자, 하나는 2분의 3이 나오고 다른 하나는 4가 나왔어요. 배다는 분자가 분모보다 큰 가분수가 나왔네요. 그럼 가분수 2분의 3과 자연수 4를 곱해볼까요? 2분의 3의 분자인 3과 4를 곱해준 식은 2분의 3을 4번 더한 식과 같은 식이 되겠네요. 2분의 3을 4번 더해주면 값은 2분의 12가 나오게 되겠죠? 그리고 2분의 12를 2로 약분을 해주게 되면 값은 6이 된답니다. 그럼 저는 6칸을 이동하면 되겠네요. 네, 이번에도 계산한 값이 맞는지 말판놀이를 통해 알아볼까요? 2분의 3씩 칸을 4번 움직이고 2분의 3 곱하기 4의 계산값인 6만큼 칸을 움직여보니 어떤가요? 네, 이번에도 같은 거리만큼 이동한 걸 확인할 수 있습니다. 이제 마지막으로 분수 주사위에서 대분수가 나왔을 경우를 알아볼게요. 만약 하나는 대분수 1과 4분의 1이 나오고 하나는 자연수 3이 나왔을 경우 어떻게 계산을 해야 할까요? 대분수를 가분수로 바꿔주고 계산하면 될 것 같아요. 그럼 1과 4분의 1을 4분의 5로 바꿔주면 되겠네요. 맞아요. 4분의 5로 바꿔주고 4분의 5의 분자인 5의 3을 곱해주면 되겠네요.
마찬가지로 이 식은 4분의 5를 3번 더한 값과 같겠죠? 그러므로 값은 4분의 15가 나오게 됩니다. 그리고 곱한 결과가 가분수라면 대분수로 고쳐서 써야 되는 거 잊지 않았죠? 대분수로 고쳐보면 값이 3과 4분의 3이 되는 걸 확인할 수 있네요. 그러면 3칸을 이동하고 4분의 3칸만 더 이동하면 되겠네요? 맞아요. 이번에도 역시 말판놀이로 확인해 볼까요? 1과 4분의 1을 가분수로 바꾼 4분의 5만큼 3번 움직였을 때와 3과 4분의 3만큼 움직였을 때를 비교해 보면 되겠죠? 이번에도 같은 거리만큼 칸을 이동한 걸 확인할 수 있네요. 오늘 학습한 분수 곱하기 자연수의 계산 원리를 정리해 볼게요. 먼저 분수가 대분수인지 확인합니다. 만약 분수가 대분수면 가분수로 바꿔줍니다. 그리고 분수의 분자와 자연수를 곱해줍니다. 그런 다음 분모와 분자가 약분이 되는지 확인합니다. 마지막으로 곱해서 나온 결과가 가분수라면 대분수로 고쳐서 나타내야 하는 것 잊지 않으셨죠? 그럼 베다와 수진이처럼 친구와 말판놀이를 해보면서 오늘 학습한 내용을 복습해보세요.